អញ្ញាធោក្រុងកម្ពុជាបានសម្រេចកំទេចសំណង់អាណាធិបតេយ្យនៅមាត់ព្រែកប្រូវីដាទឹកស្ព្រីងសុខភាពមានប្រភពពីទឹកផុសជួភ្នំកម្ពូតសារធាតុរ៉ែពីធម្មជាតិឆ្លងកាត់ប្រព័ន្ធចម្រោះមីក្រូវ៉ាឆ្លាតពីសហរដ្ឋអាមេរិក អញ្ញាធោក្រុងកម្ពុជាបានសម្រេចវាកំទេចសំណង់អាណាធិបតេយ្យទើបតែសាងសង់នៅមាត់ព្រែកកម្ពុជាបន្ទាប់ពីបានជួនដំណឹងឲ្យម្ចាស់សំណង់ទាំងនោះរុះរើពីដងកន្លងមកក្នុងនោះសំណង់របស់លោកសេះយ៉ុងក៏ត្រូវអញ្ញាធោវាកំទេចផងដែរក្នុងការដឹកនាំរុះរើសំណង់ខាងលើនោះគឺលោកលៀងរឿនសុធីអភិបាលនៃគណៈអភិបាលក្រុងកម្ពុជានិងជាប្រធានគណៈបញ្ជាឯកភាពក្រុងបានដឹកនាំកម្លាំងចម្រុះនិងសហ ការជាមួយថ្នាក់ខេត្តដឹកនាំផ្ទាល់ដោយឯកឧត្តមសេសរីបុតអភិបាលរងខេត្តចុះអនុវត្តសម្អាតនិងរុះរើសំណង់ខាងលើសាងសង់រំលោភចូលក្នុងចំណីមាត់ព្រែកកំពង់បាយរបស់លោកសេះយ៉ុងស្ថិតនៅភូមិកំពង់បាយខាងជើងសង្កាត់កំពង់បាយក្រុងកំពតយោងតាមរបាយការណ៍របស់អាជ្ញាធរក្រុងកំពតបានបង្ហាញថាដើម្បីរៀបចំសោភ័ណភាពមាត់ព្រែកកំពតទាក់ទាញភ្ញៀវទេសចរនិងក្រុមការណែនាំ របស់ថ្នាក់ដឹកនាំខេត្តកំពតអាជ្ញាធរក្រុងបានជូនដំណឹងឲ្យម្ចាស់សំណង់ខុសច្បាប់ទាំងនេះគឺដើម្បីរៀបចំសោភ័ណភាពក្រុងហើយការរៀបចំសោភ័ណភាពក្រុងរុះរើសំណង់អាណាធិបតេយ្យគឺត្រូវវាកំទេចដោយមិនរើសមុខឬប៉ះពោះអ្វីឡើយប្រជាពលរដ្ឋក្រុងកំពតដោយគ្នាទេសចរជាតិអន្តរជាតិបានអបអរសាទរចំពោះការរៀបចំសណ្ដាប់ធ្នាប់នៅពេលនេះមន្ត្រីសាលាក្រុងកំពតបានបន្តទៀតថាលោកសេះយ៉ុងល្មើសបីករណីមួយករណីបូមខ្សាច់រំ
nâng rừng mòm đô chế sở rốc tới cư lửa mơ bay cả này mình miên tài riêng xong cảnh chốc tài mùi tỷ cua bên trẻ thả ở nhà thô trong cổng bốt bàn chú nằm nâng áo mà cha sầm nâng nế nế tại xong nơi lơ mọt bê cổng bốt hồi rú rơ đã không lúc mà cha sầm nâng mùi chùm nuôn ăn nụ vọt tàm cô ca rồi bỏ ở nhà thô còn tay nơi không chùm nào nụ còn miên mà cha sầm nâng mùi rú đấy nẹ lá an thả chỉ một trái vô thiếp bẹp khai mùi lục xe giống mình prom tam ca ăn vọt tam ca nay nom rồi bỏ ở nhà thô nơi lá ấy mình tay bọn nó lục cai mùi xe giống thêm chàng chê bỏ mạt ca tiên nói xùm lên ạ sử rù một lơ thân ạ đặc nom trong cổng bột tiệt phòng tam rồi dạ xa xùm lên chê phát năm nụ kê kết thả lục xe giống ai nâng bình chênh cầm lăng tốp đẳng bay ca bia xùm nắng khô chạp bạp rồi bọc luôn mình khàn lời con tay nơi bê đa ở nhà thô trong cổng bột đặc nom cầm lăng chùm rô từ rù rơ xùm nắng ạ nà thập tay nụ kê mình khơi lục xe giống bình chênh phát đặc cam nụ tì rồi chia bó rốt trong cổng bột có đô chia mà hà chôn tu tứ xà tô chồng bộ ả nhà thố đã ban châu riêng trong sản đặt thân lời mọt bệ cầm bột nếp bê lý đã bây chia sau phó nạp hiếp nâng tiện tiên phiêu tê xì cho là quỳnh.